ނިމިދިޔަ 5 އަހަރު މަގުމަތީގައޭ އުޅުނީ، ލިބުނީ ފުލުހުންގެ ފަރާތުން އަނިޔާއޭ، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމެއް ނުލިބުނޭ. އެހެންކަމުން ވެރިކަން ލިބިއްޖިޔާ އެމީހުންނަށް އެމްޑީޕީގެ ސަރުކާރުން ހެދި ގޮތެއް ނުހަދާނަން ކަމަށް އަދުގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވި. މިއޮތީ މިއަދު އެބޭފުޅުންގެ ވެރިކަން. ނަމަވެސް ނެތީ އެބޭފުޅާ ވިދާޅުވި ކަންކަން. ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް އިސްވެ ހުންނަވާ އުފައްދަވާ ޕީޕަލްސް ނެޝަނަލް ފްރޮންޓް، ޕީއެންއެފް، އުފެއްދުމުގެ ޖަލްސާ ބޭއްވުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ހުއްދަ ދިނުމާއެކު، ޕާޓީގެ މުއައްސިސް ރައީސް ޔާމީންގެ ދޮށީ ދަރިކަލުން ޒައިން ޔާމީން އަބްދުލް ޤައްޔޫމް އަދި ޕާޓީގެ އިސްވެރިން އުޅުއްވީ އެކަމާ އަވަދި ނެތި. ޖަލްސާ ބޭއްވުމަށްޓަކާ ޣިޔާސުއްދީން ސްކޫލްގެ ހޯލް ޕީއެންއެފުން ހޯދާފަވަނީ މި މަހުގެ 5 ވަނަ ދުވަހު. އެގްރިމެންޓް ހޯދާ ހޯލަށް ފައިސާވެސް ޕާޓީގެ ފަރާތުން ވަނީ ދައްކާފަ. ޖަލްސާ 9 ވަނަ ދުވަހުގެ ރޭ ބޭއްވުމަށް ހަމަޖެހިފަވާތީ، ޖަލްސާއަށް ހޯލް ތައްޔާރުކުރުމަށްޓަކާ ޕީއެންއެފުން ސްކޫލްގެ ހޯލް ހަމަޖެއްސީ 8 ވަނަ އަދި 9 ވަނަ ދުވަހު. އެހެންކަމުން ސްކޫލުން ވަނީ އެ ހޯލަށް ކަރަންޓު ފޯރުކޮށްދިނުމަށް ސްޓެލްކޯއަށް އެދިފަ. ނަމަވެސް ސްޓެލްކޯއިން ވަނީ ކަރަންޓު ފޯރުކޮށްދޭން އިންކާރުކޮށްފަ. ކަރަންޓަކީ ވަރަށްވެސް އަސާސީ ބޭނުމަކަށްވާއިރު، ޖަލްސާއަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ ރައީސް މުއިއްޒު އަމުރުކުރީ ސްޓެލްކޯއަށް ކަރަންޓު ނުދީ ހިފެހެއްޓުމަށް. ރައީސް މުއިއްޒު ހީކުރެއްވީ ކަރަންޓު ނުދީ ހިފެހެއްޓީމަ ޖަލްސާ ނުބޭއްވޭނެ ކަމަށް. އެހެންނަމަވެސް ޕީއެންއެފް އެއަށްވުރެ މާ ހުޝިޔާރު. ޖަނަރޭޓަރެއް ހޯދާ އަމިއްލައަކަށް ކަރަންޓު ދީ ޖަލްސާ ބޭއްވުމަށްޓަކާ ހޯލް ތައްޔާރުކުރީ. ހަވީރުގެ ވަގުތެއްގަ ފުލުހުން ވަނީ އެ ސަރަހައްދަށް އައިސް ހުއްދަ ނެތި އެތަނުގަ ޖަލްސާ ނުބޭއްވޭނެ ކަމަށް ބުނެ ޕީއެންއެފަށް އިންޒާރު ދީފަ. ނަމަވެސް، ހުއްދަ އޮތުމުން ޕީއެންއެފުން ވަނީ ޖަލްސާ އެތަނުގަ ބޭއްވުމަށް ނިންމާފަ. ޖަލްސާގެ ގަޑި ކައިރިވަމުންދިޔަ ވަރަކަށް ޖަލްސާގެ ބައިވެރިން ދިޔައީ ޣިޔާސުއްދީން ސްކޫލްގެ ހޯލަށް ވަންނަމުން. ދެން އިވުނީ އެސްއޯ ފުލުހުން އައި އަޑު. ޖަލްސާ ބާއްވާ ހޯލުން ބޭރަށް ނިކުންއިރު، ޖަލްސާގެ ބައިވެރިންނާ ޕާޓީގެ މުއައްސިސް ވެސް ހުރީ ގޭޓުގެ ބޭރުގަ. އެސްއޯ ފުލުހުން ގޭޓު ބަންދުކުރުމަށްފަހު، ބައިވެރިން ހޯލްގެ ތެރެއަށް ނުވަދެވޭ ގޮތް ދިޔައީ ހަދަމުން. ޖަލްސާއަށް ވަންނަން ބޭނުންވެފަ ހުރި ފަރާތަކުން ގޭޓު ހުޅުވުމަށްފަހު އެތެރެއަށް ވަދެގަތުމުން، އެސްއޯ ފުލުހުން ވަނީ ބާރުގެ ބޭނުންކޮށް ޕެޕާ ސްޕްރޭ ވެސް ޖަހާފަ. މިނިވަން ނޫސްވެރިކަމެއް ކުރެވޭނީ މި ސަރުކާރުގަ ކަމަށް ބުނެ ނޫސްވެރިންގެ ގުންޒަރެއް ބާއްވަފަ އުޅުނު ވެރިޔާގެ ވެރިކަމުގަ ފެނުނީ، ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ހުއްދަ ދީފަވާ ފާސް އަޅާފަ ތިބި ނޫސްވެރިންނަށް ހުރަސްއަޅާ މަންޒަރު ކަވާކުރުމުން ހުއްޓުވި މަންޒަރު. ޖަލްސާގަ 300 މީހުން ހަމަވޭތޯ ބަލަން އައިސް ތިބި އީސީގެ މެމްބަރުންނަށް ވެސް ފުލުހުން ވަނީ ހުރަސްއަޅާފަ. ޖަލްސާއަށް ހުރަސްއަޅާ މި ހުރިހާ ޑްރާމާއެއް ސަރުކާރުން ކުޅުނީ ހަމަ އެންމެ ބޭނުމެއްގަ. ޣިޔާސުއްދީން ސްކޫލްގެ ހޯލްގަ ޖަލްސާ ނުބޭއްވުމުން ޕީއެންއެފުން ވަނީ ޕްލޭން ބީއަކަށް ގޮސްފަ. އެގޮތުން މާލެ ސިޓީ ކައުންސިލްގެ ހުއްދަ ލިބުމާއެކު، ބްރިޖްވިއު ޕްލެޓްފޯމްގަ ޖަލްސާ ބޭއްވުމަށް ބަދަލުކުރީ. ޖަލްސާގެ ހުރިހާ ބައިވެރިން އެ ސަރަހައްދަށް އައުމާއެކު އީސީގެ މެމްބަރުން ވެސް ވަނީ އައިސްފަ. ދެން ހައިރާންވީ ރައީސް ޔާމީންގެ އަނބިކަނބަލުން މެޑަމް ފާތުން އަދި ދަރިކަލުން ޒައިންގެ އަނބިކަނބަލުން ވެސް އެ ސަރަހައްދަށް ވަޑައިގަތުމުން. އީސީގެ މެމްބަރުން ޖަލްސާގެ ބައިވެރިން ލިސްޓުގަ ތިބިތޯ ބެލުމަށްފަހު އިއުލާން ކުރީ ޕާޓީ އުފެއްދޭނެ ކަމަށް. ރާޅުގަނޑު ސަރަހައްދުގެ ކަނު އަނދިރީގަ އެ ޕާޓީން ޖަލްސާގެ ޕާޓީގެ ނަމާ، ދިދަ، ނިޝާން، ސިއްކަ، ކުލަ އަދި އެޑްރެސް ވެސް ވަނީ ފާސްކޮށްފަ. އެއަށްފަހު ހުރިހާ މެމްބަރުންގެ އިއްތިފާގުން އަސާސީ ޤަވާއިދާ މެނިފެސްޓޯ ވެސް ވަނީ ފާސްކޮށްފަ. ވަގުތީ ސެނެޓަކާ ޕާޓީގެ ވަގުތީ ރައީސް ވެސް ވަނީ މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފަ. އެގޮތުން ޕާޓީގެ ވަގުތީ ރައީސަކީ ޕާޓީގެ މުއައްސިސް ޒައިން އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް. ޖަލްސާ ނިމުން ގަޑީ ރައީސް ޔާމީން ވަނީ އެ ސަރަހައްދުގަ ތިބި ފަރާތަކާ ސަލާންކޮށް ބައްދަލުކުރަން އެ ސަރަހައްދަށް ވަޑައިގެންފަ. ޕާޓީ އުފެއްދީ ކަނު އަނދިރީގަ ކާމިޔާބުކަމާއެކުގަ. ރައީސް ޔާމީންގެ ސަޕޯޓަރުންނަށް ލިބިގެންދިޔައީ ވަރަށްވެސް ފުރިހަމަ އީދު ހަދިޔާއެއް. ރޭގަ ސާބިތުވެގެންދިޔައީ އަދިވެސް ރައީސް ޔާމީނަށް ތާއީދު އޮންނަކަން. މިހާރު ދެން ސަރުކާރުން އުޅެނީ މިކަންކަން ފޫބެއްދޭތޯ. ރޭގަ ރައީސް މުއިއްޒުގެ ކެމްޕޭން ދެ އިވެންޓް އޮތް ގަޑިވެސް އަވަސްކުރުމަށްފަހު ޕީއެންއެފް ޖަލްސާ ނުބޭއްވޭވަރު ކުރި. ހުރިހާ އެންމެނަށް އޯޑަރު ދިން. ހުއްޓުވޭ ގޮތަކަށް ހުއްޓުވާށޭ. ނުހުއްޓެވުމުން އެ ވެއްޓުނީ ސަރުކާރު ހޫނު ފެނަށް. އެސްއޯ ފުލުހުން ނެރުން އެއީ ތިމަންނާގެ ސިޔާސަތެއް ނޫނޭ ކިޔާފަ އެކަން ތަހުގީގު ކުރާނެ ކަމަށް މިހާރު އެބަ ބުނޭ. ރައީސް މުއިއްޒު މޮޔަފުޅު ވީތޯއޭ؟ ރޭގެ ދަންވަރު ދެން ފެނުނީ ރައީސް އޮފީހުގެ ވެބްސައިޓުން ހަބަރެއް ޝާއިޢުކޮށް ޑިފެންސަށް ކުޅުނު މަންޒަރު. ނުވިތާކަށް ސަސްޕެންޝަންގަ ހުރި ދެ ޑެޕިއުޓީން ވެސް ހީވީ އެހެން ފަދަ ކަމެއްހެން. އެ ޕާޓީއެއް ވުޖޫދަށް އައިސްދާނެތީ ބިރުން އުޅުނު މީހުން ކުރި ހުރިހާ ކަމެއް ދިޔައީ ފެނަށް. ޖަލްސާ ބާއްވާފަ ނެތީ ހީވީ އެހެން ފަދަ ކަމެއްހެން. ތާހިރު ވެއްޖެ ހެއްޔޭ؟ ސަރުކާރު ސައިޒުކޮށް އެއޮތީ ޕާޓީ އިފްތިތާހުކޮށްފަ. ޑިމޮކްރަސީއޭ ކިޔާގެން ރައީސް މުއިއްޒު ވާހަކަދެއްކުން ވަރަށްވެސް ހުތުރު. ޔަގީނުންވެސް ޑިމޮކްރަސީގެ ޑީ ވެސް ނޭނގޭނެ.